কলা মন্দির ডিজিটাল আর্কাইভে মি হাব্বিরে স্বাগত জানাউরি। আজি মি আমার সমাজে মি হারপাসু পেইত্ত অকরাগত অকরিয়া আজি পেয়া যে অডিও ক্যাসেট নুকুলিয়া গেছেগা, উতার গজে আমি আজি পরিচর্চাহান করিক বুলিয়া থেঙসি। তারও মি যেহান হারপাসু, ও কথাহানি আপোনালোকৰ সামনে মি উপস্থাপন করানির চেষ্টা করুরি। গিরিগিথানি, যে কোনো সমাজ আহান গড়িয়া উঠতে এলা, নাচা, সংস্কৃতি, সাহিত্য, এতা হাব্বি প্রয়োজন। তারও আমার মানু এক্ষেত্রে আন পিছপরিয়া নেই। 80 দশকর পিছে হে আমার মানু জাগরণ এহানাত আইলাতা। যেমন অডিও ক্যাসেট হংকরানি, আগেতে টেপ রেকর্ডারে যে অডিও ক্যাসেট বাজিলা, ওতাও দুমা অইয়া, ও সময় আহানাত ক্যাসেট নিকালানিহান মানুর খৌরাং আহান অইয়া আছিল। হান্তে ও ক্যাসেটর য়ারিহানি আমি ধারাবাহিকভাবে যেহানি হারপাসুহানি মি আপোনালোকৰ সামনে তুলিয়া ধরুরি। এ ক্ষেত্রগত আমার মানুয়ে বাক্কা কাম করিয়া গেছিগা, কিন্তু উপযুক্ত প্রচারর অভাবে এ এলাহান বা ভিডিও অ্যালবাম এতা দশগরাং গিয়া না ফৌরগা। আরতা আমার মানুয়ে হাজার বা লাখ টাকা খরচ করিয়া অডিও বারো ভিডিও অ্যালবাম করলেও বিজ্ঞাপনে কিন্তু রূপাহানো খরচ করানি না মনিতারা। আরতা ওহান প্রচার করানিকা বুলিয়া আমারতা উপযুক্ত প্ল্যাটফর্মও নেই। প্ল্যাটফর্মর কথা ওহান দশ গিরিগিথানি মোরে কিসাদে চিন্তা করলে ওহান মাতানি ছিল। ওহান আমি এপেই মাতানি মনিয়ার যে পয়লা প্ল্যাটফর্মহান অইলগাতাই জনপ্রিয় পত্রপত্রিকা বা ম্যাগাজিন, যেহান নাকি দশগরাং ফৌরগা। ওহানাত তানুর বিষয়ে নিকালানি বারো উপযুক্ত বিজ্ঞাপনর মাধ্যমে প্রচার করানি। উতা বাদে ব্যক্তিগত এফএম রেডিওর গঠনপূর্বক এলা উতা প্রচার করানি, আরতা ব্যক্তিগত চ্যানেলর মাধ্যমে অ্যালবাম উতা ঘন ঘন প্রচার করলে এলা উতা জনপ্রিয় অরতা। এবাকাতে সমাজর বিভিন্ন সংস্থায় থায়া থায়া সরকাররাং দাবি জানিতারা রেডিওত আমার এলা প্রচার করানি, দূরদর্শনে আমার প্রোগ্রাম নিয়মিত দেওয়ানি আদি। উহান অইলগাতাই আমার ভাষা বারো সংস্কৃতি সরকাররাং রিকগনাইজেশন পানাহান। কিন্তু আজি কইগ শ্রোতায় রেডিও হুনতারা বা কইগ দর্শকে দূরদর্শন প্রোগ্রাম চেইতারা। তারও আজি যুগহান বহুত বদলিল। আজি হোয়াটসঅ্যাপর মাধ্যমে, ফেসবুকর মাধ্যমে বহুত এলা নাচা আমার কথা, মনর কথা প্রকাশ অইতে থার। তেবউ আমি আগে কত বছর আগে যে মানুয়ে এ কাম এহান করিয়া গেছিগা, উতারে আমি নিংসিং অনাহান পারাইয়া এ ক্যাসেট তথা উতার লগে জড়িত কলাকুশলী, যেতা যন্ত্রসঙ্গীত বাজাসি, উতা বা প্রযোজক, পরিচালক, উতার বিষয়ে আমি খানি আহান হারপেইক। পয়লাই আমি অডিও ক্যাসেট বা সিডি উতার নাঙ আহান আহান করে সন্নিবিষ্ট করিয়া মাতিয়া যিকগা, যেমন আমার এলা বুলিয়া 1983-84 সনে নূতন দিল্লির সোনাটন স্টুডিওত রেকর্ডিং করিয়া নিকালাসিগো। গীত বারো গায়ক চিন্তামণি সিংহ, লগে সরোজবালা বারো রত্না। 2 নম্বরে রাধিকা বুলিয়া যে ক্যাসেটগো নুকুলেছিল, কথা বারো সুর, কণ্ঠ নীলমাধব মুখার্জি গিরকর, সঙ্গীত পরিচালনা নরেন দাস। পরবর্তী এলার মালা 1 বারো 2, গীতকার ডক্টর কালীপ্রসাদ সিংহ, সুর অজা মতিলাল সিংহ, এলা দেছিলা শিল্পী অইলাগাতাই মাদুলি, বীণা, আশুতোষ বারো কৃষ্ণ। বাদ্যযন্ত্রত মহেন্দ্র, বিনয়, বিলাসিনী বারো লগরতা। প্রকাশনাত সুরজিৎ সিংহ, গৌহাটি। হোলি বারো বাসক, মঙ্গল আরতি, সন্ধ্যা আরতি, এতা হাবি ডক্টর কালীপ্রসাদর লেংকরা এলা বারো এতা হাবির কণ্ঠত দেবযানী সিংহ গিথানকে এলা দিয়া গেছেগা। 5 নম্বরে বুলুরি মি, এগৌ ডক্টর কালীপ্রসাদর লেংকরা, কালীপ্রসাদর এলা, শিল্পী দেবযানী সিংহ বারো রবি সিংহ, সঙ্গীত পরিচালনায় জম্মি দাস। SH recording centre গুয়াহাটিত রেকর্ডিং অসে এহান। পিছেকার অইলতাই ভজন মূর্তি, ভজন গায়ক সুশান্ত সিংহর নারে নুকুলেসে পৈলাকার বিষ্ণুপ্রিয়া মণিপুরী ভজনর ক্যাসেটগো। প্রযোজক মুম্বাইস্থিত রেবতী সিংহ গিরক। পিছেকার নিয় সরালে সাহিত্য সিংলুপ সৌজন্যে ফঙসে অডিও ক্যাসেটগো অইলগাতাই ব্রজর খল্লি, বাসক বারো যুগী বেশ। এলাহানি দেসে বারো লেংকরেসেগো অইলগাতাই অজা ব্রজকুমার সিংহ পচা। সিজিলে দিলস লক্ষীন্দ্র সিংহ। সরারেল প্রোডাকশনর আর আর খুত্তল অইলগাতাই মহারাসলীলা, উহান সামকরাহান। কথা অজা সেনারূপ সিংহ, অজা ব্রজকুমার সিংহ, শিল্পীদ্বয় ক্রমে সুভদ্রা সিংহ বারো সুভাষ সিংহ। সখী শালই হাবিয়ানে দিলস লক্ষীন্দ্র সিংহর এলা। এলার কথা ভোলানাথ সিংহ বারো পচা অজারতা। বরন্দে দৌরাজা বিষ্ণুপ্রিয়া মণিপুরী এলার এবাকার খল্লি, কথা বারো সুর দিলস লক্ষীন্দ্র সিংহ। পরবর্তীতে কার্তিক সেনা সিংহ প্রোডাকশনর খুত্তল মন আপাংপা বারো নাচনে যাদুমণি। কথা, সুর বারো কণ্ঠ অজা ব্রজকুমার সিংহ, পরিচালনাত হীরেন সিংহ। চেইতে চেইতে তর পথগ বারো আর মোরে তি নিংসিং নাইস, দ্বিয়গিও বিষ্ণুপ্রিয়া মণিপুরী আধুনিক এলার ক্যাসেটগি। শিল্পী অইলাতাই ক্রমে জুবিন গার্গ, হীরেন, দেবাশিস, নির্মল, ধৃতিদীপা বর্মন, ভারতী, বঙ্কিম, সুমনা, মীনা, বীথি আদি। পরিচালনাত হীরেন সিংহ। কথা সুবক্ষণা সিংহ বারো সঙ্গীতে অনুপ শর্মা। জিনার পথে শিল্পী ধামেশ্বর মিশ্র, পুলে নবকুমার মুখার্জি, আরতা শেলি অর্জুন, লেংকরানি পদ্মজা সিংহ, বিজয় সিংহ, সুর বারো সঙ্গীত পরিচালনা দিলীপ সিংহ। মিঙাল শিল্পী রবি সিংহ বারো সুভাষ সিংহ, সঙ্গীত পরিচালনা জম্মি দাস। ইমা শিল্পী রবি সিংহ, কথা গোলাপ সিংহ, বীরচন্দ্র সিংহ, জগৎমোহন সিংহ, গোষ্ঠপিয়ারী সিংহ, সেনারূপ সিংহ বারো মদন মোহন মুখার্জি, সুর সুরনাথ সিংহ, রণেন্দ্র কুমার সিংহ, গোপীমোহন সিংহ বারো রীনা সিংহ, পরিচালনা জম্মি দাস। জেরিগা রায় কমলিনী, অজা কালাসেনা গিরকর খয়া থাম্পালে লাতকরা, শিল্পী রবি সিংহ, কথা দিলস লক্ষীন্দ্র সিংহ, অজা কালাসেনা রাজকুমার, বিজয় সেনা রাজকুমার, যোগেন্দ্র কুমার সিংহ, মনোরঞ্জন সিংহ, কৃষ্ণদাস সিংহ বারো প্রচলিত এলালো। পরবর্তী এলার সিজিলে জম্মি দাস, ডাকে বসন্ত সিংহ, মঞ্জিলাত বুবু মুখার্জি বারো অজিত সিংহ, বাঁশিত নিকুঞ্জ পাঠক। পরবর্তী গিটারে রাসর এলা শিল্পী অনিমা সিংহ, মিচাং মান্না শিল্পী গৌতম সিংহ, রবি, করণ বারো বেবি। দ্বিয়হানিরই প্রযোজক রাজকুমার চন্দ্রকান্ত সিংহ। পরবর্তীতে চন্দ্রকান্তি প্রোডাকশনর খুত্তল খালকরিয়া চেইক, পাগল কইল মনহান বারো রাঙিলা হপনর ফুলগ। কথা বারো সুর চন্দ্রকান্তি সিংহ, শিল্পী প্রীতি, নিহারিকা শর্মা বারো চন্দ্রকান্তি। যন্ত্রসঙ্গীত সিজিলে জম্মি দাস। পরবর্তী কমরেড বিমল, কমরেড রকেট, লাল সেলাম, সুর অনিমা সিংহ, শিল্পী বীণা সিংহ, লিলি দেব, দীপা দেব, পদ্মজা সিংহ, সান্ত্বনা সিংহ, নব মুখার্জি, বিশ্বজিৎ সিংহ বারো বনানী দাস, লগে আলমাস, ব্র্যাকেটে মোহনপুর। পরবর্তী মোর থৈগি গেলাইগা কুরাং, গীতকার অনিল সিংহ বারো সুশীল সিংহ, শিল্পী বীণা সিংহ, সুর অনিমা সিংহ, শিল্পী অনিমা সিংহ বারো রকেট। মিঙাল, কথা হরি, অমিত, ঋষিকেশ, আশু, প্রহ্লাদ, রাজীব বারো কাঞ্চন। গায়ক অইলগাতা অমিত বারো ঋষিকেশ, পরিচালনায় কুলদীপ বরা, প্রযোজক হরিদাস সিংহ। উত্তম মুখার্জি লাতকরা খৌরাং, শিল্পী খেলা মুখার্জি, ব্র্যাকেটে জ্যোৎস্না, যত্রানুষঙ্গ পরিচালনা দীপু দাস, কথা বারো সুর কিষাণ সিংহ, শান্তবাবু সিংহ বারো খেলা মুখার্জি। পরবর্তী বিষ্ণুনগর ইউনাইটেড ক্লাবর কুত্তল সিঙ্গারে শিল্পী রবি সিংহ, ফুলরানী, অজা মতিলাল সিংহ, উষা সিংহ, চন্দ্রমোহন রাজকুমার, রীতা সিংহ, দেবকুমার সিংহ, বেলি সিংহ, সোনা সিংহ আদি। প্রযোজনা সুরজিৎ সিংহ, গৌহাটি। সাধু বাবার ভজনামৃত, শিল্পী বিপুল সিংহ, লেংকরাত ডক্টর কালীপ্রসাদ সিংহ, কবি সেনারে বিপুল বারো নবেন্দু সিংহ, যন্ত্রসঙ্গীত সৃজিলে জম্মি দাস। সেইহান, শিল্পী গোপীমোহন সিংহ, কথা বারো সুর লালবিহারী সিংহ, ভমভম সিংহ বারো দুদুমানু সিংহ, যন্ত্রসঙ্গীত সৃজিলে সীতু সিংহ, প্রযোজক মাঞ্জুলি সিংহ। সন্ধ্যা মালতী, শিল্পী সন্ধ্যা সিংহ বারো সঞ্জিত সিংহ, প্রযোজক জগদীশ সিংহ, যন্ত্রসঙ্গীত সৃজিলে জম্মি দাস, কথা বারো সুর গুরু নীলমাধব মুখার্জি, গুরু মতিলাল সিংহ, নিতু সিংহ, সঞ্জিত সিংহ বারো চন্দ্রকান্তি সিংহ। পরবর্তী শ্রী শ্রী কৃষ্ণ ভজন, শিল্পী রেখা সিংহ, সঙ্গীত প্রভাত শর্মা বারো বিষ্ণু শর্মা, কথা বারো প্রযোজনা মণিরাজ সিংহ, সুরে রেখা সিংহ। আরতি পারেং, শিল্পী চন্দ্রমোহন রাজকুমার, কথা যোগেন্দ্র সিংহ, বাদ্যযন্ত্র বাজেছে দেবেশ্বর মিশ্র, গজেন্দ্র সিংহ, উত্তম রাজকুমার, জয়া সিংহ, অম্বু সিংহ, দিলীপ কুমার সিংহ আদি। ক্যাসেট এগ নিখিল বিষ্ণুপ্রিয়া মণিপুরী সংস্কৃতি পরিষদর ঠৌরাঙে হঙসেগ। আমি জির যুগর, প্রযোজনাত রাইজিং অর্কেস্ট্রা, শিল্পী অইলাগাতাই মীনা সিংহ, বিধান লস্কর, মৃগাঙ্ক গোস্বামী, কথা বারো সুর সুরনাথ সিংহ, নিরুপমা সিংহ, দেবেন্দ্র কুমার সিংহ, প্রশান্ত সিংহ, গোলাপবাবু সিংহ, বিজয় সেনা রাজকুমার, ক্ষীরোদ বর্মন বারো দিলীপ সিংহ। যন্ত্র পদফামে সোনা দত্ত, মুন্না সিংহ, বিশু বর্মন, রাজু দত্ত, কানাই দাস, দীপন, ঋষি, মনোরঞ্জন মালাকার, দিলীপ কুমার সিংহ, অজয় বর্মন, স্বপন দেব, বিভু বর্মন, মান্না চক্রবর্তী, সত্যরঞ্জন, দিলীপ সিংহ, উত্তম দে, সুবল সিংহ, রমেশ দে, নৃপেন্দ্র সিংহ বারো সুশান্ত সিংহ। সময় আহান এ এলাহানি নিয়াম জনপ্রিয় আছিল। এপি মোটামুটি 37গো ক্যাসেটর নাং সন্নিবিষ্ট করানি অইল। হবা অক বা শাক্তি অক, এতা হাবি অইলগাতাই সমাজর সম্পদ আকহান। কলাকুশলী বারো প্রযোজক মহলে কত আশালো, কত খৌরাংলো এ সৃষ্টিশীল কাম এতা করিয়া যিতারাগা। এতা হাবি সংরক্ষিত অইয়া থানা আমার কর্তব্যহান। এ পুরানা ক্যাসেট এতারে সুযোগ দিয়া সিডিত কনভার্ট করানি, উহান অইলে ভবিষ্যতর কা বুলিয়া সংরক্ষণ করিয়া থনি য়াকরতই। লমইতেগা এহান মাতিয়া অধ্যায়হানর অন্ত করি। সৃষ্টিশীল চিন্তাধারায় সমাজহানর ভেটিগ মজবুত অর, উহানলো আমি ভেদাভেদ পাহুরিয়া হাব্বিয়ে মিলিয়া মিশিয়া কাম এতা করিয়া যানি। উহান নাইলে আমিও শত শত বছর পিছু নুয়াতা অইয়া থাইতাঙাই। আরতা অন্য সমাজে কোনোদিন আমার পরিচয় না পেইতাই। এহান মাতিয়া মি আজি এ ক্যাসেটর অধ্যায়হান এপেইতে লইকরুরি। গিরিগিথানি কিমে পেইলাং, উহান জানেইবাং। পরবর্তী অধ্যায়ে আমি অডিও বা সিডির বিষয়ে, অডিও সিডি বা ডিভিডির বিষয়ে আমি আলোচনা করে যিতাঙাইগা। তারও এহান মাতিয়া মি আপনালোকরাংত বিদায় নিলুগা। ধন্যবাদ।